เฮ็ดจั่งใดบาดนี้ ทุกข์กายก็ทุกข์แม่นบ่ล่ะ ป่วยก็ป่วย บาดนี้ใจมันสิคิดดีได้บ่ คันมันป่วย คันเฮาบ่ฝึกตั้งแต่มันแข็งแรงนี่ แม่นบ่ล่ะ มันจะเป็นจั่งซั้น อันยิ่งเฉพาะว่าบ่ทำบุญจักเทื่อเนี่ย โอ้ย มันไหลไปหาแต่บาป แต่ทำบุญ แม่นเดือนหนึ่งทำเทื่อหนึ่งก็ยังคิดบ่พ้ออยู่ แม่นบ่ล่ะ มันสิเป็นจั่งซั้น บาปกับบุญนี่ล่ะเป็นโตพาไปเด้อ สิบอก คันเฮาอยู่นี่ บาปบุญมันสิสลัดออกเบิด คันอยู่ในลมหายใจ มันสิเป็นหนทางแห่งพระอริยเจ้า มันสิเป็นหนทางแห่งการสลัดบาปสลัดบุญ แต่ว่าคันมันสลัดบ่ได้ มันสิไปเกาะบุญ มันอยู่กับลมหายใจนี่ เขาเรียกว่าผู้มีสติ มันบ่ได้ยากเลย ภาวนา เฮาอย่าไปเข้าใจว่าต้องมานั่งดนๆ นั่งบ่ติง ปวดแข้งปวดขา บ่แม่น ขอแค่ให้ใจมันมีหม่องอยู่ พอใจมันมีหม่องอยู่แล้วก็เบิ่งอนิจจัง เบิ่งความบ่เที่ยง ของความรู้สึกแหน่ ของความคิดแหน่ ของกายแหน่ จั่งซี้นะ เฮาจั่งสิเกิดปัญญาเด้ มันจั่งสิปล่อยวางได้ ได้เบิดพ่อใหญ่ ได้เบิด บ่เกี่ยว แม่น แม่น ได้เบิดทุกอิริยาบถเลย แม่น แม่น ทุกลมหายใจ แม่น พุทโธก็ได้ แม่น มันอยู่ เขาเรียกว่าเจริญสติ ตายก็บ่ย้านเลย บ่ย้าน ใจมันบ่กังวล มันเป็นการตัดห่วงไง จิตใจ ธรรมชาติจิตใจมันสิไหลไปนำอดีต วิตกกังวลกับเรื่องบ่ทันได้เกิด อาลัยกับอดีต ถ้าเฮามาอยู่นี่มันสิบ่คิดไปไส อยู่กับลมเข้าลมออก ตัดสินหา เออ แม่น ไปบ่รอด มันสิเป็นจั่งซั้น เอาง่ายๆ มันสิเด็ดตัณหามันหลาย เออ คันเฮาแย่งมาอยู่นี่แหละบาดนี้ มันเป็นการขัดเกลาบาดนี้ นี่ละหม่องสบายที่สุด นั่นแหละ อยู่ในใจมัน นั่น ให้มันมีหม่องอยู่ ให้มันมีหม่องอยู่ ลมหายใจ โอ้ ม่วน ถ้าผู้ใดอยู่ได้นี่ม่วน ตาตื่นตาบานขึ้นหมด นั่นล่ะปฏิบัติ เฮาสิเฮ็ดจั่งใดให้มันได้ทุกลมหายใจ เซาเฮ็ดโลด ดีกว่าชีวิตเฮามันสิปล่อยให้มันไปซื่อๆ มันสิเกิดมาสูญเสียเปล่านี่ มันเกิดมาสูญเสียเปล่า มันก็บ่พ้นจากนรกเด้ อย่างน้อยๆ เฮาเฮ็ดจั่งซี้อยู่ มันก็พ้นจากนรก คันมื้อใดมื้อหนึ่งเห็นอนิจจัง วางมัน มันมีมา คันมื้อใดมื้อหนึ่งเฮาเฮ็ดไปเฮ็ดมา เฮาเข้าใจในชีวิต เข้าใจว่ามันบ่เที่ยง เป็นทุกข์ เป็นอนัตตา มื้อนั้นเฮาก็จะหลุดพ้นออกจากนรกได้อย่างถาวร บ่กลับไปตกนรกอีก เพิ่นเอิ้นว่าพระอริยเจ้า ในศาสนาเฮา เป้าหมายก็คือนิพพานที่สูงสุดก็คือพระอรหันต์ แต่ว่ามันบ่ทันได้ถึงพระอรหันต์ มันสิมีขั้นพระอริยเจ้าอยู่เด้ เป็นโสดาบันได้เบิดเด้ นั่งอยู่นี่ คันจิตใจเข้าถึงพระรัตนตรัยแล้ว โดยมั่นคง จิตใจเข้าถึงพระรัตนตรัยโดยมั่นคง ไม่ง่อนแง่นคลอนแคลน บ่มีอิหยังลากออกจากพระพุทธ พระธรรม พระสงฆ์ได้ แล้วก็มีศีลอันเป็นที่รักของพระอริยเจ้า เป็นศีลที่บ่ด่างพร้อย มีปัญญาเข้าใจในชีวิตว่าชีวิตนี่เป็นของชั่วคราวเกิดดับ แค่นั้นเด้ คุณธรรมของผู้ที่ปิดอบายภูมิได้ เชื่อในกรรมเด้อ อย่าไปเชื่ออันอื่น เชื่อในกรรม ทุกสิ่งทุกอย่างในชีวิตเฮานี่บ่มีหยังเกิดขึ้นลอยๆ ทุกอย่างล้วนเกิดแต่เหตุ ให้เฮาจำไว้ เหตุคือหยัง คือการกระทำ เฮาสิไปอ้อนวอนให้ผู้นั้นผู้นี้มาให้เฮาสำเร็จบ่ได้ ไปขอก็บ่ได้ ถ้ามันขอได้ ห้วย รวยเบิดบ้านแล้วป่านนี้ แม่นบ่ มันมีคนจนเด้ ที่จริงน่ะมันอยู่กับเฮาเอง การกระทำของเฮาเอง สิสุขสิทุกข์ก็อยู่กับเฮานี่ เนี่ยเขาเรียกว่า ถ้าเขาเชื่อในตรงนี้ เขาเรียกว่ากรรมศรัทธา เชื่อในเรื่องของกรรม ให้เฮาจำไว้ คันเฮาเชื่อหม่องนี้ เฮาสิบ่หวั่นไหวกับสิ่งใดเลย บ่หวั่นไหว บ่แบ่งใจไปหาสิ่งศักดิ์สิทธิ์เลยเด้บัด เทวดาอินทร์พรหมยมยักษ์บ่ตื่นว่าเถาะ คันบุคคลมั่นใจในเรื่องของกรรมน่ะ ไปไสบ่ตื่นหยังเลยว่า บ่ย้านหยังเลยว่าเถาะ เพราะว่ามันฮู้ในใจว่า ดีชั่วมันอยู่ที่เฮา ทุกสิ่งทุกอย่างอยู่ที่เฮากำหนดเอง กระทำเอง เมื่อผลจากการกระทำมันก็เป็นวิบากต่อไป เฮ็ดชั่วมันก็เกิดความชั่วความทุกข์เกิดขึ้นแม่นบ่ล่ะ เฮ็ดดีมันก็เกิดความสุขเกิดขึ้นในใจ ให้เฮามั่นใจจั่งซั้น อันมั่นใจจั่งซั้นล่ะ มันก็เอาละ บาดนี้ซ่อยเจ้าของได้ละ บ่ตื่นละ เฮาสิเข้าใจว่า โอ้ เฮาเฮ็ดเองตั๊ว ทุกสิ่งทุกอย่างเฮาเฮ็ดเอง บาดนี้เฮาพอเห็นจั่งซั้น เฮาก็จะเปลี่ยนการกระทำของเฮาใหม่นะ ประพฤติเอาตั๊ว อยากได้บุญก็เฮ็ดเอา อยากพ้นทุกข์ก็ภาวนาหั่นแหละ แม่นบ่ล่ะ มันสิส่ำนั้นเด้ อย่าลืมลมหายใจเด้อ บอกส่ำนี้สามารถเอาไปปฏิบัติได้จนมื้อตาย คันจับลมหายใจจนตายไปนำลมเนี่ย โอ้ย บรรลุธรรมแน่นอน ง่ายๆ เอ้ย บ่ได้ตกนรกอีกละ คันจับลมหายใจตั้งแต่มื้อนี้จนฮอดมื้อตาย ซ้อมเบิ่งว่ามันสิตายมื้อใด เอา คือจั่งเฮาจอบเบิ่ง คือจั่งจอบคนผู้ใดผู้หนึ่งนี่ จอบลมหายใจนะ จอบบ่ให้คลาดสายตาจั่งซี้นะ มันสิไปทางใด บาดนี้เฮาสิมาจอบเบิ่งเจ้าของ มาจอบเบิ่งลมหายใจ เอาความรู้ย้อนกลับคืนมาเห็นลมเข้าลมออก จอบเบิ่งว่ามันใจสิขาดมื้อใดจั่งซี้นะ มีสติรอคอยการตาย เห็นบ่ จอบเบิ่ง โอ้ มันนั่งอยู่นี่